হরে কৃষ্ণ। আজি মায়াপুরর দৃশ্যাবলী নিয়া আজিকার এ ভিডিও। হুত্তুমেও ভারতর বুকে মায়াপুর যেহান বিগত কয়েক বছর আগেও কোনো উন্নয়নর সুয়া না লাগেছিল, কিন্তু বর্তমানে ইস্কনর উদ্যোগে মায়াপুরর যে পরিবর্তন আহান আহেছে, এহান মাতিল মতো ভাষাই নেই। যদি কাদাত নবদ্বীপ ধাম থায়া থার, নবদ্বীপেত্ত ঘাটহান পার হইয়া মায়াপুরে যানা লাগে। এরেহান ইলতাই মায়াপুরর পথঘাট এবং মায়াপুর ভবিষ্যতে উন্নত সিটি আগ হইতই। এহান ধর্মীয় মায়াপুরর যে উন্নয়ন দিনের পর দিন হইয়া যাবে। এহান এপেই সম্পূর্ণ চৈতন্যরে ঘিরিয়ায়, মহাপ্রভুরে ঘিরিয়ায় মায়াপুর নগরী। এপেই চৈতন্যর জন্মস্থানহান, এপেই হাব্বি যাহা ইস্কনর যেতা মন্দির আছে, ওহান মাতিল মতো আছে। এপেই জরমসে এপেই চৈতন্য নগরীগ মাতিল বাড়ি যাবে। মায়াপুরে যেবাকাও গেলে অবস্থা। হরে কৃষ্ণ। আজি মায়াপুরর নিয়াই আজিকার এই ভিডিওগ। মায়াপুরগ সাধারণত আমি মায়াপুরর, কারণ মন্দির এতার ভিতরে, ইস্কন মন্দিরর ভিতরে ক্যামেরা নেনা বাধা আছে। ওহানে বাহিরর দৃশ্য ওহানিরে আমি তুলিয়া ধরানির হৎনা করছু। যেসপৌ এরে যে তীর্থস্থানীয় ভ্রমণহান মায়াপুরর আজিকার এই ভিডিওগ যতটুক পারিল মি তুলানি ধরাইয়া চেষ্টা করেছু। এপেই বিভিন্ন নগরর, মায়াপুরর মন্দির ঔতার দৃশ্যহানি থসু এবং চাদিবাং এপেই মায়াপুরর মন্দির এতার দৃশ্যহানি। কারণ মোবাইল বা ক্যামেরা ভিতরে নেনার অনুমতি নেই। বাহিরে মোবাইল থইয়া যানা লাগে। হাব্বি জাগাত ওহানে মায়াপুরর এই দৃশ্যবলী তুলিয়া ধরতে মোর যে চেষ্টাহান করেছু, আজিকার এই ভিডিওগ তুলিয়া জানা পারতারাই। মায়াপুরর পথঘাট খুব উন্নত মানের। আমি তুলনা করলে নবদ্বীপও উসাদে উন্নতি নাছে। মায়াপুর প্লান্ট সিটি আগই আহে এবং ভবিষ্যৎ এগ আরকউ উন্নতি হইতই এবং তীর্থস্থানহান এহান মায়াপুরহান। আরাক আহান কারণ ইলতাই ইস্কনর হেডকোয়ার্টার থানায় এহান আরকউ। ভিতরে, মায়াপুরগর ভিতরে ইস্কনগর মন্দিরর মুঙে তানুর নিজস্ব দোকানপাট। এপেই যত রকমর ফুতি ফালিত্ত মালাত্ত করিয়া ইস্কনর পরিচালিত দোকান দেখান পারতাঙাই। সমস্ত মায়াপুরগর যেগদারতে তিলকধারী দেখতাঙাই। এপেই যেগ পথে গেলেগা দেখতাঙাই তিলক লাগিয়া আসি, ইস্কনর তিলক। তিলকগ লাগাইতে যেগ যেতা পারিল দিতারা 5 টাকা, 10 টাকা। তিলক আগ লাগাইতাই, মেশিনর ডেকি আগ আছে। এগ মায়াপুরর মন্দিরগ। বাহিরেত্ত চেইতে এমন হবা লাগের, ওহান মাতিল ভাষাই নেই। ভিতরে গেলেগা বারো ও দৃশ্যাবলী ক্যাপচার করে নুয়ারিয়ার, কারণহান অনুমতি নেই হানতে মোবাইলগো নেনা। মায়াপুরর দিনর দৃশ্যহানি এহানি, রাতিকার দৃশ্য আরকউ অতি মনোরম অর। মায়াপুর হুত্তুমেও মায়াপুরর রাতিকার সন্ধ্যা আরতি কিতা উতা চানার মতো। এপেই আইতে গেলেগা সময় নিয়া আনা লাগের। যতহান রাতিহান দীঘল অর, উপেই এমন হবা দৃশ্যহান উঠিয়া উঠে। কারণ মায়াপুরর যে সন্ধ্যা আরতিহান, চানার মতো আরতিহান। ঠিক এগদেত্ত গিয়াই মায়াপুরর মিউজিয়ামগো আছে। মায়াপুরগর যত আহিগল যিতইগা দৃশ্যাবলী ততই মনোরম এবং মানুর সমাগম উতা চানার মতো। এগো মায়াপুর নগরীর দৃশ্যহানি। আকখান মায়াপুরগো দেখিয়া দেখলু, এপেই কোনো মদর দোকান মি না দেখলু, পান খিল্লির দোকান না দেখলু। আস্তা পথ এগত বুলতে কোনো পেই মদর দোকান নেই অসিল, পান খিল্লির দোকান না পাসু মি। আমি চেক হুত্তুমেও মায়াপুর যে আধ্যাত্মিক নগরী আগো অয়া আহের, মোরে যে রিক্সা অটোহানে গাইড করলো, তা মাতলো এপেই হাব্বি মানুর রোজগারর পথ আছে। কারণ টুকটুক অটো উতার তা পর্যন্ত হবা রোজগার করে পারতারা। আরাক আহান অইলতা এপেই যেতা বিধর্মী যেতা আসি, আমি যেতারও আমি মাতিয়ার, তানুও কিন্তু ইস্কনর এরে ইয়োহানাত তানু সাই দিতারা এবং তানুরতাও হবা করে, আরকউ হবা করে তানু এহানর প্রতি ইস্কনর এরে ইয়োহানাত তানু নিজেও মানে মাত্তারা ইস্কনহানাই আমার রুজি রোজগারর পথ নিকুলিল। মায়াপুরর দৃশ্যাবলী চানার মতো। এহানর প্ল্যান সিটিও মাততে পারতাঙাই। এবাকাও উন্নয়নর আরকউ ইয়ে আছে। ইস্কনে আহানর পিঠিত আহান জাগা লইয়া লইয়া উন্নয়ন করাত লাগেছে। আজি বিগত কয়েক বছর আগেও মায়াপুর নগরীগ এমাটিক কিয় নাছিল, কিন্তু এবাকা মায়াপুর নগরীগ যদি চেইলে অপরূপ। এ মায়াপুর নগরীগ যানার পথগ ইলতাই নবদ্বীপ গিয়া নবদ্বীপত্ত যানা লাগে। এগো মায়াপুরর অটো স্ট্যান্ডগো। এপেই অটো স্ট্যান্ড এগত কতহান তানুর নিয়ম থসি, ও নিয়ম মতো চলানি লাগে। এপেই আহান দেখলু মন্দিরগর ভিতরে বারো ইস্কনর অটো উতা চলে। যেগো মায়াপুরর ভিতরর মন্দির উগির সীমাওহান মাতিল মতো নাগই, এমাটিক ডাঙর এবং তানুর ভোজনালয় যেহান আহার গ্রহণ করতারা জাগাওহানু আস্তাডে হয়তো 5-10 হাজার মানু বইয়া খানা পারতারা এবং খনার যে সিস্টেম আহান তো থসি, ওহানু এমাটিক হবাহান আমি বাস্তব ভাষায় আমি প্রকাশ করে নিই। মায়াপুর নগরীগর এরে বাহিরর দৃশ্যহান, ইস্কন মন্দিরর চারিদিকর এরে দৃশ্যাবলী, পথঘাট, এহান উপভোগ করে দি। আমি এপেই গেলেগা সাধারণত মানু হাব্বিকি দেহুরি ধার্মিক মনোভাব আহান জাগিয়া উঠে। মায়াপুরগর দিন আহান যদি ভ্রমণ করলে সাইডে আরকউ মায়াপুরর জাগা আছে।